안녕하세요. 네. 안녕하세요. 네, 크소카이라는 뜻이고요. 오늘 저한테는 너무 좋은 소식이 있어서, 제가 언박싱 하는 겸, 네, 신발 리셀도 하고 있다는 거는, 뭐, 지금 구독자분들은 아실 거예요. 항상 제가 얘기를 많이 했으니까. 네, 일단 이거 먼저 보여드릴게요. 며칠 전에 제보가 들어오면 사겠다고 나에게 알람을 해놨더니 알람은 들어오네요. 누군가가 반품을 하거나 교환이 들어와서 생긴 거겠죠. 교환은 제가 알기로는 안 될 건데, 왜냐면 이게 한국은 드로우로 진행했던 걸로 알고 있거든요. 드로우였는지 아니었는지 지금 기억도 가물가물한데, 아무튼 오프화이트와 나이키의 콜라보 반바지 제품이 이번에 제가 구입을 할 수 있게 돼가지고 오늘 이거 입고 운동하고 왔는데, 한국에 반바지가 하나도 없었는데 예쁜 게 하나 들어와서 너무 기분이 좋아요. 조금 약간 입으면 이게 퍼져가지고 치마 같긴 한데, 그래도 뛰는 사람들한테는 이게 정말 편할 것 같거든요. 왜냐면 스판 재질은 아니거든요. 이게 약간 바람막이 재질이에요. 윈드브레이크 재질인데, 아무튼 그런 거를 최대 장점을 살리기 위해서 통이 넓게 나왔어요. 발이 이렇게 움직일 때 방해를 안 주기 위해서. 일단 바지 얘기는 여기까지만 할게요. 이게 중요한 게 아니니까. 오늘 언박싱을 할 건데 어떤 제품을 할 거냐 하면, 전에부터 계속 보여드리려고 했던 제품이에요. 바로 이 녀석인데, 이게 뭐냐면, 여기 보시면, 보이시죠? 솔로이스트, 제품이고, 제가 한번 한 적이 있었잖아요. 검은색. 그래서 오늘은 이게 제가 검은색과 흰색이 둘 다 됐었기 때문에, 이번에는 흰색 제품을 보여드릴 거예요. 자, 짠. 짠. 너무 이쁘죠? 오늘 이게 조금 늦은 감은 있는데 왜 오늘 찍냐면요. 이거 팔렸어요. 그래가지고 오늘 안 찍으면 평생까지는 아니지만 독일에서 재구입을 해서 신기 전까지는 제가 이걸 이제 찍을 수 없을 것 같아서 일단 찍기로 했습니다. 원래는 오늘 편집을 하면서 좀 재밌는 걸 좀 넣어보려고 했거든요. 막 유튜버들 보면 이렇게 했는데 갑자기 없는 손에서 딱 하면 신발이 나오고 그러잖아요. 저도 그거 해볼 수 있을 것 같은데, 자, 이렇게 했다가 이렇게 바뀌는 요거 한번 해보고 싶었는데, 원래는 제가 요걸 딱 꺼내가지고 이게 아니었죠? 딱 하면서 이걸로 바뀌는 요걸 한번 해보려고 했었는데, 자, 한번 해볼게요. 이게 아니었죠? 네. 오늘 그래도 검은색과 흰색을 둘 다 갖고 있으니까 두 개를 비교하면서 보여드리려고 해요. 이렇게 같은 쪽을 비교해 드리는 게 나을 건지, 아니면, 이거보다, 다른 쪽을 보여드리면서 이게 한 쌍으로 됐을 때 어떤 느낌을 보여드리는지, 어떤 게 더 나을지는 지금 찍으면서 제가 확인을 해보려고 해요. 일단은, 보시는 것처럼, 이쪽에 이런, Hello, I'm the soloist 라고 적혀 있죠. 제가 한번 얘기 드렸던 거니까 뭐 다들 아실 거라고 생각을 해요. 제 걸 보시는, 구독자님들은 아실 거라 생각을 합니다. 이게 전에는 제가 다 못 보여드렸는데 상당한 디테일들이 있어요.
진짜 하나하나 놓치면 아까운 정도의 이런 디테일들이 다 있단 말이에요. 그리고 흰색과 검은색 저 원래 안 팔리면 이렇게 신고 다니려고 했었어요. 하루는 이렇게, 다음 날은 반대로, 그 다음 날은 검은색만, 그 다음 날은 하얀색만 이렇게 신으려고 했었는데, 제가 웬만하면 이거를 팔고 가고 싶던 게, 독일에서는 아직 이게 구하기가 쉬워요. 그래서 대신 독일 단가랑 여기 한국 발매가랑, 단가라고 하면 안 되는구나. 제가 도매업상은 아니니까. 네. 독일 발매가랑 한국 발매가랑 차이가 너무 크기 때문에 죄송합니다. 발매가가 너무 크기 때문에 제가 예전부터 얘기해 드렸는데 손해는 보기 정말 싫거든요. 제가 이거를 시작한 것도 처음에 얘기 드린 것처럼 돈 때문에 시작한 일 중 하나인데, 손해 보면서 이렇게 해야 되나? 라는 생각이 정말 많이 들었어요. 하지만 손해는 안 보고, 네, 이거 한 몇천 원 정도에 제가 이득금을 봤는데, 사시는 분은 리셀로 사시는 거죠. 한국 발매가가 얼마인지는 모르겠는데 대충 20만 원이 안 되는데 독일 발매가는 150유로예요. 거기에 배송비에 하다 보면, 아시는 분들은 아시겠지만 제가 한 24, 5만 원 받아야지 되는 거거든요. 그러면은 이거를 굳이 안 신고 싶으신 분들은 살 필요가 없다는 거거든요. 솔직히 이게 지금 보급형도 나왔고, 네, 그리고 이거 변형도 나왔어요. 그냥 컨버스에 여기 CX, 네, 폼을 이용한, 네, 보급형도 나왔는데, 이게 사실 진짜 엄청 가볍고 실용성도 좋고 이뻐요. 그리고 포인트도 충분히 되고요. 진짜 제가 항상 얘기 드리는 건데, 살 수 있으면 사시라고 하는 거는 저 기준에서는 진짜 한 달에 한 번 이상 신을 신발은 사도 된다고 생각이 들거든요. 요즘 진짜 이렇게 신발을 찾아서 보시는 분들은 최소 신발이 10켤레 있으실 거고, 또 그 중에서 정말 좋아하시는 신발들이 따로 있을 거예요. 아니면 일하시면서 신는, 저랑 제 친구는 전투하라고 그러거든요. 일할 때 신는 신발들. 그런 것들 싸고 이쁜 거는 전투하러 신는단 말이에요. 근데 이 정도면, 전투하러 딱 신으면, 저 사람은 일할 때 이런 걸 신는 사람이구나 라고 보일 거예요, 솔직하게. 네. 하지만 그렇게 비싸지도 않고, 그렇지만 정말 충분히 신경 쓰고 있다라는 걸 보여드릴 수 있는 그런 신발이거든요. 아무튼 오늘 영상을 그렇게 길게 찍진 않을 거예요. 이것도 살짝 편집해서, 아까 그게 되는지 안 되는지는 모르겠지만 편집도 한번 해볼 거고, 편집이 잘 안 된다 싶으면은, 네, 그냥 이 상태로 올리려고 합니다. 시도를 해봤지만 만약에 편집이 안 된 상태에서 올라간다면 시도만 했다는 거고 안 됐다는 거지만, 편집이 된 상태로 올라간다면 제가 편집이 성공했다는 거겠죠. 일단은 오늘은 그렇게 길게 찍진 않을 거예요. 저번 때 찍었던 신발이 그냥 흰색만 보여드리는 거니까 두 개 충분히 비교해서 보여드렸으니까 나머지 한 1분 정도만 제가, 네, 흰색만 딱 보여드릴게요. 흰색 보여드리려고 오늘 솔직히 검은색 옷 입고 온 거거든요. 네, 뭐 운동복이기도 하지만 지금 한강에서, 네, 운동을 하고 왔고요. 지금 열심히 재활도 다시 하고 있고 너무 소중한 시간들을 보내고 있어요. 그리고 최대한 빨리 독일로 넘어가서 제가 계획했던 거를 플러스해서 조금 더, 네, 계획적인 생활을 하고 싶어서 지금 여러 가지로 준비 중입니다.
아무튼 이쁘죠? 이거 팔렸어요. 검은색은 아직 안 팔렸으니까 혹시라도 검은색을 원하시고 제가 아까 얘기 드렸던 금액과 비슷한 정도의 구매를 원하시는 분들은 네 인스타그램이나 네 메시지 주시면 되고요. 솔직히 제가 이거 판매한 사이트는 크림이라는 사이트인데 거기에 제가 말한 가격보다 싸게 파시는 분도 있을 수도 있어요. 저는 대충 아까 말한 정도의 금액으로 가격을 올려놓은 상태고요. 얘는 그 정도에 팔린 상태고요. 검은색은 아직 안 팔린 상태입니다. 만약에 검은색이 안 팔리면 얘는 그냥 독일로 가져가서 신을 생각이고, 만약에 팔리면 독일 가서 사서 신을 생각이에요. 저는 정가로 살 수 있는 장점이 있으니까. 그리고 제가 항상 얘기 드렸던 것처럼 제가 구할 수 있는 거를 구해 드릴 수 있는 거에 저는 이걸 시작한 거기 때문에 네, 또 말이 길어지고 있으니까 네, 이거는 계속해서 한 번 더 얘기 드릴 거고 독일 가기 전에도 조금 정리해서 한번 네, 얘기해서 네, 동영상으로 한번 올려 드릴게요. 그러면 오늘은 신발을 네, 이렇게 보여드리면서 다음에 또 재밌는 영상 찍을 수 있도록 계속 노력하고 있고요. 지금 조금만 더 노력하면은 한국은 네, 저희 국민들이 잘하고 있기 때문에 코로나를 이길 거라고 생각을 하거든요. 네, 조금만 더 신경 써주시고 마스크 쓰고 다니시고 네, 젊은 친구들도 자기는 걸려도 괜찮아 젊으니까 라고 생각하지 말고요. 부모님이나 친구들이 걸려서 아픈 거를 굳이 볼 필요 없다고 생각 드니까 조금 더 신경 써줬으면 좋겠습니다. 너무 저는 잘하고 있다고 생각이 들어요. 잘하고 있으니까 전 세계에서 주목을 하고 있겠죠. 아무튼 말 더 길어지기 전에 다음에 뵐게요.